คิดหยังบ่ออกว่าสิกินข้าวกับหยัง ยามมื้อแลง ยามมื้อเช้าก็ย่างเข้าสวนก่อนค่ะ ไปหาเบิ่งก่อนว่าเฮาสิเฮ็ดเมนูอีหยังได้แหน่ สำหรับมื้อนี้เข้าไปสวนแล้ว แม่ค้าก็ไปเห็นมะเขือกำลังงามกำลังตรงค่ะ บางลูกก็แก่แล้ว เพราะว่าเฮาบ่ได้เก็บทุกมื้อเนาะ มะเขือ 25 ต้นนี่เฮาปลูกไว้ตั้งแต่โดนแล้วล่ะค่ะ ปลูกไว้ใต้ข้างผักสาบ ตั้งแต่ต้นผักสาบใบบ่ทันได้หนาพู้น จนว่าต้นผักสาบใบหนาเป็นหมากจนได้เก็บ มะเขือเฮาก็เพิ่งได้เก็บ บ่แม่นว่ามะเขือนี่เป็นผักที่ปลูกโดนแล้วด้านได้เก็บเด้อค่ะ เป็นเพราะว่าบ่มีเวลามาดูแลค่ะ ช่วงเมื่อกี้นี่ก็เป็นการตัดอ้อย เฮาก็บ่ค่อยมาใส่น้ำใส่ปุ๋ยใส่ฝุ่นให้เพิ่น เพิ่นก็บ่ค่อยออกลูกออกหน่วยให้ เพิ่งใกล้จะเสร็จการตัดอ้อย แม่ค้าก็เลยมางุมมาซาวอยู่ประมาณ 2 มื้อ 3 มื้อนี่ล่ะค่ะ ตอนนี้กำลังเขียวกำลังดกค่ะ มื้อนี้คาดว่าน่าจะกลับบ้านค่ำ คงสิหาอาหารบ่ทันดอกค่ะ มีมะเขืออย่างเดียวก็คงสิได้ซุปมะเขือนั่นล่ะค่ะพี่น้อง เว้าเรื่องซุปมะเขือนี่โดนๆกินเทื่อนึงนี่แซ่บแซ่บค่ะ แต่ว่าแม่ค้าสิบ่ซุปเทื่อละหลาย ซุปเทื่อละประมาณห้าหกหน่วยนี่ล่ะ กินแบบว่ากินให้มันหมด กินพอเสียดาย เพราะว่ามันแซ่บประมาณนี้แหมค่ะ ถ้าเฮาเฮ็ดหลายมันก็สิบ่แซ่บ มันก็สิกินบ่หมด เสียดายของเนาะ เสียดายชูรสน้ำปลาล่ะค่ะ ถ้ามันกินบ่หมด เพราะว่าซุปแล้วต้องกินให้มันหมดเลย ซุปมะเขือนี่ ก็บ่แม่นว่าซุปมะเขือสิกินแต่ซุปมะเขือดอกค่ะ ก็เข้าไปเก็บกระเจี๊ยบเขียว ลวกกระเจี๊ยบเขียวกินกับซุปมะเขือซั้นดอกว่า มาเด้อค่ะ ผู้ใดสิเอาไปซุปนี่ได้กินอยู่สองเฮือนอยู่ดอกนี่ มะเขือเฮาทรงพุ่มก็บ่ทันได้ดีปานใด ลูกก็บ่ทันได้ดกปานใดค่ะ เพราะว่ากิ่งง่าเพิ่นน้อยอยู่ ก็ค่อยเก็บกินไปเนาะ มาแบ่งเอาเด้อค่ะ